안녕하세요. 오늘은 영도에 있는 감성적인 통닭집이 있다 하여 다녀와 봤습니다. 매장 내부는 아늑한 분위기, 레트로 감성과 포차 느낌이 자연스럽게 어우러진 공간입니다. 저희는 누룽지 통닭과 통오징어 튀김을 주문하였습니다. 장작에 구워진 통닭의 은은한 향과 노릇하게 눌어붙은 누룽지 비주얼까지 완벽합니다. 닭고기는 부드럽고 통오징어 튀김은 겉은 바삭하고 속은 촉촉한 입 먹는 순간 고소함이 입안 가득 퍼집니다. 오늘 하루 쌓인 피로가 생맥주 한 잔으로 싹 풀리는 느낌입니다.